سيئاتهم وكان ذلك عند الله فوزا عظيما. ويعذب المنافقين. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މާލެ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަރާތުން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ 100 ހުނަރުވެރިންގެ ޕްރޮގްރާމްގެ އެމްއޯޔޫގަ ސޮއިކުރުމާ އަދި ފެށުމުގެ ރަސްމިއްޔާތަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްލާ ކުރިއަށް ގެންދާނީ އަޅުގަނޑު ރަޝްމާ، އަޅުގަނޑު ސަނާ. އަދި އަޅުގަނޑު ރަޝްމާ. ޤުރުއާންގެ ބަރަކާތުން މި ހަފްލާ ފައްޓަވާ ދީފާ ވަނީ އައިޝަތު ހަނާން. ދެވަނަ ނަންބަރެއްގެ ގޮތުގައި ކުރިއަށް ގެންދާނީ ޖަލްސާ ތައާރަފް ކުރުން. އެ ނަންބަރު ކުރިއަށް މި ގެންދަނީ އަޅުގަނޑު ރަޝްމާ. ތިންވަނަ ނަންބަރެއް ގޮތުގައި ރަސްމިއްޔާތުގެ ތައާރަފާ ހުނަރުވެރިންގެ ޕްރޮގްރާމާ ގުޅޭގޮތުން މާލެ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް މަރިޔަމް ޝިމާޒާ ވާހަކަފުޅު ދައްކަވާނެ. ހަތަރުވަނަ ނަންބަރެއް ގޮތުގައި ކުރިއަށްދާނީ އެމްއޯޔޫގައި ސޮއިކުރުން. ފަސްވަނަ ނަންބަރެއްގެ ގޮތުގައި ކުރިއަށްދާނީ ޝަރަފްވެރި މެހެމާނުގެ ވާހަކަފުޅު ދެއްކެވުން. ހަވަނަ ނަންބަރެއް ގޮތުގައި ކުރިއަށްދާނީ މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް ހުރިހާ ބޭފުޅުންނާ ވާހަކަ ދެއްކެވުން. އެހެންކަމުން ރަސްމިއްޔާތުގެ ތައާރަފާ ހުނަރުވެރިންގެ ޕްރޮގްރާމާ ގުޅޭގޮތުން ވާހަކަ ދެއްކެވުމަށް މާލެ ސިޓީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާއަށް ދައުވަތު އަރުވަން، މަރިޔަމް ޝިމާޒާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށް. ޞަލަވާތް ކިޔަވަނީ މި ބިން އިސްލާމް ދީނުގެ މަތިވެރި ނޫރުން އަލިކޮށްދެއްވި، އަދި ޙަލާލު އަމިއްލަ މަސައްކަތުން ކައިބޮއެ ހަދަން ދަސްކޮށްދެއްވި ކައުތިރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގައި އެކަލޭގެފާނާ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި އުފާވެރި ޙަފްލާގެ ޝަރަފްވެރިކޮށްދެއްވުމަށް ވަޑައިގެން ދެއްވެވި މޯލްޑިވްސް ހަޔަރ އެޑިއުކޭޝަން، ލޭބާ އެންޑް ސްކިލް ޑިވެލޮޕްމަންޓް ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ނަޒީރު، މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ނާއިބު ރައީސް އަޅުގަނޑުގެ އުޚްތާ ފާތިމަތު ޝިފާ، ކޮމިޓީގެ ލޮބުވެތި މެމްބަރުން، މާލެ ސިޓީ ކައުންސިލް އެސްޖީ އަލްފާޟިލް މުހައިމިން ނަސީރު، ކައުންސިލްގެ އިސްވެރިން، މުވައްޒަފުން، މި ޙަފްލާ އެބަޔަކަށްޓަކާ ހާއްސަވެގެންދާ 100 ހުނަރުވެރިން ތަމްރީން ޕްރޮގްރާމްގެ ބައިވެރިން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އާދެ، މި ޙަފްލާއަކީ މާލެ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެންޑޭޓްގެ ތެރެއިން ދާއިރާތަކުގެ އަންހެން ހުނަރުވެރިންނަށް އަންހެނުން އިތުރު ކުރުމާއި، އަމިއްލަ މަސައްކަތުން ދިރިއުޅުން އާރާސްތު ކުރުމާއި، ބިނާ ކުރުމަށް އެހީތެރިވުމުގެ ގޮތުން މާލޭގައި ދިރިއުޅޭ ރައްޔިތުންނަށް ހާއްސަކޮށްލެވިގެން ކުރިއަށް ގެންދެވޭ 100 ހުނަރުވެރިން ތަމްރީން ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ބޭއްވޭ ޙަފްލާ. މި ޕްރޮގްރާމް ހިންގުވުމަށްޓަކާ ޕޮލިޓެކްނިކްއާއި އެކު ވެވޭ ފަހުމްނާމާގައި ވެސް މިއަދު ސޮއިކުރެވިގެންދާނެ. އާދެ، މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވަން ވަޑައިގެންނެވި ޝަރަފްވެރި މެހެމާން، މޯލްޑިވްސް ހަޔަރ އެޑިއުކޭޝަން، ލޭބާ އެންޑް ސްކިލް ޑިވެލޮޕްމަންޓް ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ނަޒީރަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑުމެން ކޮމިޓީގެ ނަމުގައި ރައްދުކުރަން. ޝުކުރިއްޔާ މިނިސްޓަރ. އަދި މާލެ ތަރުތީބު ކުރުމާ އަވަދިނެތި އުޅުއްވަމުން ވެސް ވަގުތު ހުސްކުރައްވާ މި ޙަފްލާއަށް ވަޑައިގެން ދެއްވީތީ އަޅުގަނޑުމެންގެ މޭޔަރ އާދަމް އާޒިމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، މާލެ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް ކުރާ މަސައްކަތްތައް މިހާ ފުރިހަމަކޮށް، އަދި މީގެ އިތުރުން މިއަހަރާ މިއަން ކުރެވޭ ބޮޑެތި ހަރުދަނާ މަސައްކަތްތައް ރޭވި ކުރިއަށް ގެންދެވުމަށް ފަހިވެގެން މިދާ އެއް ސަބަބު ކަމުގަވާ މާލެ ސިޓީ އަދުގެ މޭޔަރ ދެއްވަމުން ގެންދަވާ އެއްބާރުލުމާއި، ދެއްވާ އިރުޝާދު އަދި އެހީތެރިކަން ފާހަގަކޮށް، މޭޔަރއަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ އަދި މެމްބަރުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ މޭޔަރ. އަދި އެހެންމެ މި 100 ހުނަރުވެރިންގެ ޕްރޮގްރާމް ވުޖޫދަށް ގެނައުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކު ވަރަށް ގާތުން ދުވަހުން ދުވަހަށް ހުރިހާ މަސައްކަތްތަކެއް ބައްލަވަމުން ގެންދެވި ޕޮލިޓެކްނިކްގެ ސީއީއޯ އަލްފާޟިލާ ޒޫޝާން ކަމާލުއްދީން މިތާ މިވަގުތު ނެތްކަމުގަ ވީ ނަމަވެސް، ޒޫޝާންއަށް ހިތުގެ އަޑިން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، 100 ހުނަރުވެރިން ތަމްރީނު ކުރުން މި ޕްރޮގްރާމަކީ ޕޮލިޓެކްނިކްއާއި ގުޅިގެން ހަ ބަޔަކަށް ބަހާލެވިގެން 5 ދުވަހުގެ މުއްދަތަށް ހިންގޭ ކުރު ކޯސްތަކެއް. މިފަހަރު އިސްކަމެއް ދީގެން ފެށުމަށް ހަމަޖެހިފައިވާ ކޯސްތަކަކީ، މިހާރު ރާއްޖޭގައި ނެތެމުންދާ ސަގާފަތް އާލާކޮށް، ދިވެހި ވަންތަ މަސައްކަތްތަކެއް ކަމަށްވާ އަންހެނުންނަށް ހާއްސަ ދިވެހި ލިބާސް ހެދުން، ދިގު ހެދުން ފެހުން، ކަސަބު ބޯވަޅު ފަހަން ދަސްކޮށްދިނުން. އެހެން ގޮތަކަށް ބުނާނަމަ ހިރުގެތުން. އަދި މީގެ އިތުރުން ވެސް ދުވަހުން ދުވަހަށް ބޭނުންވާ ސާމާނުތައް، މަސައްކަތްތައް ކަމުގަވާ ކަރަންޓު ސާމާނު ހަދަން ދަސްކޮށްދިނުމާ، އެއާ ކޮންޑިޝަން އަދި ރެފްރިޖަރޭޝަންގެ މަސައްކަތް ދަސްކޮށްދިނުން، އަތްތެރި މަސައްކަތުގެ މަސައްކަތް ދަސްކޮށްދިނުން ހިމެނިފައިވޭ. މި ކޯސްތަކަކީ މާލޭގައި ދިރިއުޅޭ އަންހެނުންނަށް ހާއްސަކޮށްލެވިގެން ހިންގޭ ކޯސްތަކެއް. މި ކޯސްތަކުގެ ފެސިލިޓޭޓަރުންގެ ގޮތުގައި މަސައްކަތްކޮށްދެއްވާނީ ޕޮލިޓެކްނިކްގެ ތިން ފެސިލިޓޭޓަރަކާއި އަޅުގަނޑުމެންގެ ފަރާތުން ހަމަޖައްސާފައިވާ ތިން ފެސިލިޓޭޓަރެއް. އާދެ، އަޅުގަނޑުމެންގެ މިއަދުގެ މިއަހަރުގެ އަމާޒު ކަމަށްވާ 100 ހުނަރުވެރިން ތަމްރީނު ކުރުން. ނަމަވެސް، އުފަލާއެކު ފާހަގަކޮށްލަން، މި ކޯހަށް ހުޅުވާލަމުން 200އަށްވުރެން ގިނަ ބައިވެރިން މިކަމަށް ޝައުގުވެރިކަން ފާޅުކޮށްފަވޭ. މިއަދާ ހަމަޔަށްވެސް އަޅުގަނޑުމެންނަށް ހަމަ ފޯމުތައް އަދި އަޅުގަނޑުމެންނަށް ވަކިވަކިން ވެސް ރިކުއެސްޓްތައް ކުރަމުން އައިކަން ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. މިއަދު މި ފެށޭ ކޯހުގައި ބައިވެރިވުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް މިއަދު މި ހުޅުވާލެވެނީ ކޮންމެ ދާއިރާޔަކުން 20 ކުދިން ކަމުގަ ވީ ނަމަވެސް، ތަރުހީބު ލިބުނު މިންވަރަށް ބަލާ، މިންވަރު ބޮޑުކަމުން އަޅުގަނޑުމެން ވަނީ ވިސްނާފަ މީގެ ދެވަނަ ބުރެއް މިއަހަރު ތެރޭ ކުރިއަށް ގެންދެވުމަށް. މި ހުރިހާ ކަމަކަށް ޕޮލިޓެކްނިކްގެ ސީއީއޯގެ އެއްބާރުލުން ލިބުނުކަން ފާހަގަކުރަން. 100 ހުނަރުވެރިން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން މިއަހަރު ކުރީކޮޅުން ސުރެން ކުރިއަށް އަޅުގަނޑުމެން ރާވައިގެން ފުރަތަމަ ކޯހެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ގެންދެވުނީ ޕޭސްޓްރީ ކޯހެއް. އެގޮތުން 24 ކުއްޖަކު ވަނީ ފުރިހަމަކޮށްފަ. އަދި ހަމަ މިއާއެކު މީ ދެވަނަ ބުރު ކަން ފާހަގަކޮށްލަން. މިފަހަރު އަޅުގަނޑުމެން މި ފަށަނީ ހަ ކޯސް. ހަ ކޯސް ނިމިގެން ދާއިރު 100އަށްވުރެން ގިނަ އަދަދެއްގެ ބޭފުޅުން އަޅުގަނޑުމެންނާ މި ކޯހުގަ ތަމްރީނު ވެގެން ދާނެ. އަޅުގަނޑުމެންގެ އަމާޒަކަށްވީ މިއަހަރު ނިމިގެން ދާއިރު 100 ހުނަރުވެރިން ތަމްރީނު ކުރުން ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ފަހުރުވެރިކަމާއެކު އެ އަދަދު ދެގުނައަށް އިތުރުވެގެން ދާނެކަން ފާހަގަކޮށްލަން. މާލެ ސިޓީގައި މިފަދަ ތަމްރީން ކޯސްތައް އަޅުގަނޑުމެންނަށް ހިންގިގެން ދާކަމީ މިއަދު ވަރަށް އުފާކުރަން ކަމެއް. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ ކޮމިޓީ އާއި ޕޮލިޓެކްނިކްއާއި މި ވެވޭ އެއްބަސްވުމުގެ ސަބަބުން ކުރިއަށް އޮތްތަނުގައި އަދި ކުރިއަށް އަހަރު ތެރޭގައި އިތުރު އެކިއެކި ރޮނގުތަކުން ރާއްޖޭގެ ނެތެމުންދާ ސަގާފަތާ އަދިވެސް އަންހެނުންނަށް ހާއްސަކޮށްލެވޭ އިތުރު އެކިއެކި ކުރު ކޯސްތައް ކުރިއަށް ގެންދެވޭނެ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ބައިބޯ މާލޭގައި ދިރިއުޅޭ އަންހެނުންނަށް އަދި ހާއްސަކޮށް ދިރިއުޅުމުގެ ކަންކަން ހުންނަ ގޮތުން މާލީ ގޮތުންނާއި ވަގުތުގެ ގޮތުން މިފަދަ ކޯސްތަކަށް ދެވެން ނެތް ބޭބޭފުޅުންނަށް މިކަހަލަ ފުރުސަތުތައް ފަހިކޮށްދިނުން. އާދެ، މާލޭގެ ރައްޔިތުންނަށް މާލެ ސިޓީ، އާދެ، މާލޭ ރައްޔިތުންނަށް މާލެ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއިން ދޭން ބޭނުންވާ އުއްމީދަކީ، އަޅުގަނޑުމެން ކުރާ މަސައްކަތްތަކާއި ކަންތައްތައް ފޮލޯ ކުރެއްވުމަށް، އަދި ކުރިއަށް ފެށުމަށް ތައްޔާރުވަމުންދާ ކަންތައްތައް ވެސް ފޮލޯކޮށް އެޕްލައި ކުރުމުގައި ސަމާލުކަން ދެއްވުމަށް. ވަގުތު ހަމަވުމުން ފުރުސަތު ނުދެވުމުން އަޅުގަނޑުމެން ވެސް ވަރަށް ދެރަވާ، އެކަމަށް ދެރަވާކަން ފާހަގަކުރަން. ހަމަ އެހެންމެ ބައިވެރިންނަށް ދަންނަވާލަން، ބައިވެރިވެފައިވާ އެއްވެސް ބައިވެރިއެއް މާޔޫސްވިޔަކަ ނުދޭނަންކަން، ދެވަނަ ބުރަކަށް ޕްރޮގްރާމް ޖައްސައިގެން ވިޔަސް ބައިވެރިންނަށް ފުރުސަތު ދޭނެ ވާހަކަ މި ފުރުސަތުގަ ބުނެލަން. އިންޝާﷲ މި ފެށޭ ހަރަކާތުގައި ބަރަކާތް ލައްވާށި. އާދެ، ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުގެ އެންމެ ގާތް އުޚްތާ، ކޮމިޓީގެ ނައިބު ރައީސް ފާތިމަތު ޝިފާ އަޅުގަނޑާއެކު ވަރުބަލި ކަމެއް ނެތި މަސައްކަތުގައި އުޅުއްވަމުން ގެންދާ ކަމީ މިކަހަލަ ކޮންމެ ކަމެއް ފުރިހަމަ ވެގެންދާ އެއްސަބަބު ކަމުގައި ދަންނަވާލަން. އެކަމަށްޓަކާ ޝިފާޔަށް އަދި ކޮމިޓީގެ ހުރިހާ މެމްބަރުންނަށް ހިތުގެ އަޑިން ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ މެމްބަރުން. އަދި މިއަދު މި ފެށިގެންދާ ޕްރޮގްރާމްތައް ފެށުމަށް އެންމެ ބޮޑު އެއް އެހީތެރިކަމެއް ލިބިގެންދިޔަ އެއްބަޔަކީ ޕޮލިޓެކްނިކްގެ ހީވާގި މުވައްޒަފުން ކަމުގަ ވާތީ، އަޅުގަނޑުމެންނާއެކު މަސައްކަތްތަކުގައި އުޅުއްވި ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ޕޮލިޓެކްނިކް މުވައްޒަފުން. އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ މާލެ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއިން ކުރާ ހުރިހާ ކަމެއްގައި ﷲ ބަރަކާތް ލެއްވުން. އަދި އަދަށްވުރެ ފަހި މާދަމާއެއް އަޅުގަނޑުމެން ސިޓީއަށް މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކުރިއްޔާ މަރިޔަމް ޝިމާޒާ. ހަތަރުވަނަ އައިޓަމެއް ގޮތުން ކުރިއަށްދާނީ އެމްއޯޔޫގައި ސޮއިކުރުން. އެހެންކަމުން އަޅުގަނޑު މި ދައުވަތު އަރުވާލަނީ ޕޮލިޓެކްނިކްގެ ޑެޕިއުޓީ މިނިސްޓަރ ޒިދްނާ ހުސެން އަދި ސިޓީ ކައުންސިލްގެ އެކްޓިން އެސްޖީ އަބްދުލް މުހައިމިން ނަސީރު. ޑެޕިއުޓީ މިނިސްޓަރ ޒިދްނާ ހުސެން، އެސްޖީ. ޝުކުރިއްޔާ ޑެޕިއުޓީ މިނިސްޓަރ ޒިދްނާ ހުސެން، ސިޓީ ކައުންސިލްގެ އެކްޓިން އެސްޖީ އަބްދުލް މުހައިމިން ނަސީރު. ފަސްވަނަ އައިޓަމެއް ގޮތުން ކުރިއަށްދާނީ ޝަރަފްވެރި މެހެމާން ވާހަކަފުޅު ދެއްކެވުން. ޝަރަފްވެރި މެހެމާން ޑޮކްޓަރ މުޙައްމަދު ނަޒީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. މާލޭގެ ހީވާގި އިއްޒަތްތެރި މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް، މާލެ ސިޓީގެ އަންހެނުންގެ ތަރައްޤީގެ ކޮމިޓީގެ ރައީސާ، މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ އިސްވެރިން، އަދި މާލެ ސިޓީ ކައުންސިލްގެ ވެރިން، މިތަނަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު ހަގީގަތުގައި މި ފެށުނީ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް. އެއީ ވޭތުވެދިޔަ އެތައް ޒަމާނެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގެ ތެރޭގަވެސް، އަދި އަޅުގަނޑުމެންގެ ވިސްނުމުގަވެސް މި އޮންނަނީ ތަޢުލީމު ދިނުމުގެ ކަންކަމެއްގެ ވާހަކަ. މިތަނުން އަޅުގަނޑަށް މި ފެންނަނީ ތިންވަނަ ޖެނެރޭޝަންގެ ބައިވެރިން. މިއިން ކޮންމެ ޕޭރެންޓަކީ ވެސް، ނުވަތަ ކޮންމެ ބޭފުޅަކީ ވެސް، އަޅުގަނޑުމެންގެ ސްކޫލް ތަޢުލީމުގެ ތެރެއިން ނުކުންނަވާފަ ހުންނެވި ބޭފުޅެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މިއިން ކޮންމެ ބޭފުޅަކު އަޅުގަނޑުމެންގެ ސްކޫލްގަ ކިޔަވާ ވިދާޅުވިއިރުގަ ކުރިފުޅު މަތީގަ އޮތީ ހަމައެކަނި އެންމެ އެއްޗެއް. އެއީ އޯލެވެލް ސެޓްފިކެޓެއް. އޯލެވެލް ސެޓްފިކެޓަކީ 1962 ވަނަ އަހަރުގަ ބޭރުގެ ޤައުމެއްގަ އެބައެއްގެ ދަރިން ތަރުބިއްޔަތު ކުރުމަށްޓަކާ އެކުލަވާލާ ފޮތް ކަރިކިއުލަމެއް އަޅުގަނޑުމެން އިމްޕޯޓް ކޮށްގެން އަޅުގަނޑުމެންގެ ދަރިންނަށް މި ކިޔަވައިދިނީ ބޭރުގެ މާހައުލަކަށް ތައްޔާރުކޮށްފައި އެއްޗެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ އެންމެންގެ ވެސް އުއްމީދަކަށް ވެފަ އޮތީ އޯލެވެލް ސަނަދެއް ހާސިލުކުރުން. ޒަމާންތަކެއް ވެއްޖެ ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަ ވެސް ގަބޫލުކޮށްފި، މިފަދަ ތައުލީމެއްގެ ތެރެއިން އަޅުގަނޑުމެންގެ އިޤްތިޞާދުތަކަށް މި ބޭނުންވާ، ނުވަތަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގައި ހުންނަ ސަޤާފީ އެކިއެކި ކަންކަމާ ގުޅުންހުރި ހުނަރުތަކަށް ކޭޓަ ނުކުރެވޭކަން. ނަތީޖާއަކީ ކޮބާތޯ؟ ކުރީ ޒަމާނުއްސުރެން ފެށިގެން އެކިއެކި ގައުމުތަކުގަ މީހުން އުނގެނިފަ ހުރި އެތައް ހުނަރެއް ހިނގައްޖެ ގެއްލިގެން. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވެސް މިފަދަ ސަޤާފީ ގޮތުން އަޅުގަނޑުމެން ޕްރެކްޓިސް ކުރަމުން އައި އެކިއެކި ހުނަރުތައް މިއަދު މިވަނީ އަޅުގަނޑުމެންނަށް ހަމަ ގެއްލިފަ ބުންޏަސް ދެރައެއް ނުވެއްވާނެ. އެހެންވެސް މިހާރު ސަރުކާރުގެ އެންމެ ބޮޑު އެއް އަމާޒަކީ މިދެންނެވި ހުނަރުތައް އާލާކޮށް، ތާޒާކޮށް، އަދި އެ ހުނަރުތަކަށް މީހުން އުފައްދާ، އެކަންކަމަށް ޚާއްޞަ ވަޒީފާތަކެއް އުފައްދާ، އެ ވަޒީފާތަކަކީ ހަމައެކަނި ދިވެހިންނަށް އެކަށައެޅޭނެ އެއްޗެއްގެ ގޮތުގަ މިހާރު ސިޔާސަތުތައް އެކުލަވާލާފަ. ވަރަށް ފަހުން ތިބޭފުޅުން އައްސަވާނެ 22 ދާއިރާއަކުން ބިދޭސީން ކަނޑައެޅިފަ އޮންނަ މުއްދަތެއްގެ ތެރޭގަ ނުގެނެވޭނެ ގޮތަށް މިހާރު ވަނީ ބިދޭސީންގެ ކޯޓާ ދޫކުރުމުގެ ޤަވާއިދު ވެސް ބަދަލުކުރެވިފަ. އެހެންވުމުން މިއަދު އަޅުގަނޑުމެންގެ މިދެންނެވި ސަގާފީ ގޮތުން އެކަށޭނެ ހުނަރުތަކެއް ތަރައްޤީ ކުރުމަށްޓަކާ މާލެ ސިޓީ ކައުންސިލުން ޚާއްޞަކޮށް މިފަދަ އިސްނެންގުމެއް ނަންގަވާ، މޯލްޑިވްސް ޕޮލިޓެކްނިކާ އެކީގަ މި މަސައްކަތުގެ ތެރެއިން 100 ހުނަރުވެރިން ތަމްރީނުކުރުމުގެ މަސައްކަތް ފެށިގެން ދިޔުމަކީ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މާލެ ސިޓީގެ އިޤްތިޞާދަށް ވަރަށް މުހިއްމު އަސަރުތަކެއް، ހެޔޮ ނަތީޖާތަކެއް އޭގެން ނުކުމެގެން ދާނެ ކަމެއް ކަމަށް. އެކަމަށްޓަކާ މާލެ ސިޓީގެ މޭޔަރާ އަދި މާލެ ސިޓީ އަންހެނުންގެ ތަރައްޤީގެ ކޮމިޓީގެ ރައީސާޔަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން މިއިން ކޮންމެ ހުނަރަކީ އިޤްތިޞާދީ ނަޒަރަކުން ބަލާ އިރުގަ އާމްދަނީއެއްގެ ގޮތަށް ވިސްނަވާތި. މިހާރު ދިވެހި ލިބާސް ހިރުގެތުން، އުފެއްދުން، ފެހުން، އަދި ލިޔެލާ ޖެހުން، ދެން ވެސް މިތާނގަ ދެންމެ ރައީސާ ފާހަގަކުރެއްވި ފަދަ އެކިއެކި ހުނަރަކީ، މިއިން ކޮންމެ ހުނަރަކުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގަ އެކްޓިވިޓީއެއް އުފެދިގެންދާނެ ކަމެއް. އިޤްތިޞާދީ ކޮންމެ އެކްޓިވިޓީއަކުން މި އުފައްދަނީ އާމްދަނީ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މި މެހުމާންދާރީ ގައުމެއްކަމަށް ގަބޫލުކުރާ ހާލު، އަޅުގަނޑުމެންގެ ރާއްޖެ ޒިޔާރަތްކުރާ ހުރިހާ ފަތުރުވެރިންނާ އަދި އެހެނިހެން މުހިއްމު ފަރާތްތަކުން ވެސް ބޭނުން ވަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ އަތުން އުފައްދާފަ ހުންނަ ސޮވެނިއަރ ވި ކަމުގަ ވިޔަސް، އަދި ދިވެހި ސަޤާފީ އާދަކާދަ ތެރޭގަ ހިމެނޭ ޕްރޮޑަކްޓެއް ކަމުގަ ވިޔަސް. އެހެންވީމަ މިހާރު އެހެންނަމަވެސް އަޅުގަނޑުމެން ގަބޫލުކުރާ އޮތް ހަގީގަތަކީ، ސޮވެނިއަރ ހުރިހާ ޝޮޕްތަކެއްގެ ހުރި ކަހަލަ އެއްޗެއް ބެލި ކަމުގަ ވިޔަސް، އެއީކީ އޮތެންޓިކް މޯލްޑިވްސުން އުފައްދާފަ ހުރި އެއްޗެއް ނޫން. އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މި ކޯހުގަ މި ބައިވެރިވާ 100 ހުނަރުވެރިންގެ ފަރާތުން ވެސް އުފެދިގެންދާ އިޤްތިޞާދީ ހަރަކާތެއްގެ ތެރެއިން މާލެ ސިޓީގެ އިޤްތިޞާދަށް މީގެ ކޮންޓްރިބިއުޝަންތަކެއް އަންނާނެ ކަމަށް. އަޅުގަނޑު މާ ދިގު ވާހަކައެއް ނުއެއް ދައްކާނަން. އެހެން ނަމަވެސް، ތިބޭފުޅުންނަށް ދަންނަވާލަން އޮތީ، ރާއްޖޭގެ ދެ ސަރަހައްދެއްގަ ސަރުކާރުން މިހާރު ކަލްޗަރަލް ސެންޓަރުތަކެއް ގާއިމުކުރުމަށް މަސައްކަތްތަކެއް ކުރެވި، ބައެއް ރަށްރަށުން ބައެއް ތަންތަނުން އޭގެ ބިންތައް، އަނެއްބައި ތަންތަނުން އެ ކަމަށް ބޭނުންވާ ތަންތަން އައިޑެންޓިފައިކޮށް ނިމިފަ މިހާރު އޮތީ. އޭގެ ތެރެއިން އެއްތަން މޯލްޑިވްސް ޕޮލިޓެކްނިކަކީ. މޯލްޑިވްސް ޕޮލިޓެކްނިކުގަ ވަރަށް އަވަހަށް ކަލްޗަރަލް ސެންޓަރެއް ގާއިމުކުރެވިގެން ދާނެ. މީގެ އެންމެ މުހިއްމު ބޭނުމަކީ ވެސް ސަޤާފީ ގޮތުން އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތެމުން ދާ މިފަދަ ހުނަރު ތަރައްޤީކޮށް، އަދި އެތަނުގެ ތެރޭގަ މި އުފެއްދޭ ތަކެތި މާކެޓެއް ނެރެ ވިއްކޭނެ ގޮތަކާ، އަދި މުސްތަޤްބަލުގަ އަޅުގަނޑުމެންގެ ކުޑަކުދިންނާ އަދި މިތަންތަނަށް ޒިޔާރަތްކުރާ މީހުން އައިސް އެތަނުގަ ތިބެގެން އަމިއްލައިން އެފަދަ ތަކެތި އުފައްދާ އެތަންތަނުގެ ތެރޭގަ ތަޖުރިބާ ކުރެވޭނެ މާހައުލެއް ޤާއިމުކުރުން. އަނެއް ސެންޓަރު އިރާދަކުރެއްވިއްޔާ ޤާއިމްވެގެން ދާނީ ބާ އަތޮޅުގަ. އެހެންވީމަ ބާ އަތޮޅާ މާލެ ސިޓީގަ މި ދެތަން ތަރައްޤީވެގެން އުފެދިގެން ދާއިރުގަ މި އުފެއްދޭ ހުނަރުވެރިންގެ ކޮންޓްރިބިއުޝަން މީގެ ތެރޭގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ ކަމަށް އަޅުގަނޑު ޤަބޫލުކުރަނީ. އެހެންވީމަ އަދިވެސް އެއްފަހަރު މާލެ ސިޓީގެ މޭޔަރަށާ މާލެ ސިޓީގެ އަންހެނުންގެ ތަރައްޤީގެ ކޮމިޓީގެ ރައީސާޔަށް ޝުކުރު ދަންނަވަމުން، އަޅުގަނޑު އެދެނީ މިއަދުގެ މި ހުނަރުވެރިންގެ މި ކޯހުގަ ބައިވެރިވާ ހުރިހާ ބޭފުޅުންނަށް ފާގަތި ދުވަސްތަކެއް. އިރާދަކުރެއްވިއްޔާ ތިޔަބޭފުޅުން ތިޔަ ނިންމެވި ނިންމެވުމަކީ ގައުމީ މަސައްކަތެއްގެ ގޮތުގަ ބައްލަވާތި. އެއީ ގައުމުން ނެތިގެންދާ ސަޤާފީ މަސައްކަތްތަކެއް ދިރުވާ އާލާކޮށް، އަޅުގަނޑުމެންގެ އަންނަން މުސްތަޤްބަލަށް ވާރުތަ ކުރުމަށްޓަކާ ތިޔަބޭފުޅުންގެ ވަނީ އޭޖެންޓުން ތަކެއްގެ ގޮތުގަ. އެހެންވީމަ ސަޤާފީ ގޮތުން ތިޔަބޭފުޅުން އެމްބެސެޑަރސް ދައުރެއް އަދާކުރައްވާ މިދެންނެވި މީ ހަމަ އަމާނަތެއް އަސްލު ހަގީގަތުގަ. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑުމެންގެ ތެރޭ އަޅުގަނޑުމެންނާ ހަމައިން އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ފަރާތްޕުޅުން އައިސް ކޮންމެ ކަމަކީ އެއީ އަޅުގަނޑުމެންގެ އަމާނާތެއް. އެހެންވީމަ މި އަމާނާތް ތިޔަބޭފުޅުން ގެންގޮސް ދެއްވުމަކީ އަންނަން އޮތް ޖީލުތަކުގެ ކުދިން ފަޚުރުވެރިކަމާ އެކީގަ އަޅުގަނޑުމެންގެ ކާބަފައިން ހެދުން އެޅުމުގަޔަސް އަދި ހެދުން ފެހުމުގަވެސް އަދި އެހެނިހެން މަސައްކަތްތަކުގަ ކޮށްފަ ހުރި ކަންކަން ވެސް އެކުދިންނަށް ވެސް ފެނި، އެކުދިން ވެސް އެކަންކަން ދިރުވުމަށް ކުރާނެ މަސައްކަތަކަށް. އެހެންމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ނަޒީރު. ހަވަނަ ނަންބަރެއްގެ ގޮތުގަ ކުރިއަށްދާނީ އަޅުގަނޑުމެންގެ ލޮބުވެތި މޭޔަރގެ ވާހަކަފުޅު ދެއްކެވުން. މޭޔަރ އާދަމް އާޒިމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެޑިއުކޭޝަން މިނިސްޓްރީ ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ ނަޒީރު، މާލެ ސިޓީގެ އަންހެނުން ކުރިއެރުވާ ކޮމިޓީގެ ރައީސާ، ނާއިބު ރައީސް، އަދި މާލެ ސިޓީ ކައުންސިލްގެ ކައުންސިލަރ ސައީދާ، އަދި ޑަބްލިއުޑީސީގެ ހުރިހާ މެމްބަރުން، ޕޮލިޓެކްނިކްގެ އިސްވެރިން، ޕޮލިޓެކްނިކްގެ ވަރަށް ހީވާގި ހުރިހާ މުވައްޒަފުން، އަދި މާލެ ސިޓީ ކައުންސިލްގެ އިސްވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން އެންމެންނަސް އެނގޭ ކަމަކީ، ވަޒީފާ އުފެދެނީ މަސައްކަތަކުންކަން. ވަޒީފާ އުފެދެނީކީ އެހެން އެއްވެސް ސަބަބެއް އޮވެގެން ނޫންކަން. އެހެން ވަޒީފާ ނެތިގެން ނޫނީ ވަޒީފާއަށް ނުނުކުމެވިގެން ތިބި ހުރިހާ އެންމެންނަށް އޮތް ހަމައެކަނި ދޮރަކީ މަސައްކަތެއް އުފެއްދުން. މި އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުގެ އެކި އެކި ކެރިއަރގެ އެކި ހިސާބުގަނޑުގަ ވަރަށް ބޮޑަށް ކުރި މަސައްކަތެއް މި ހުނަރުވެރިން އިތުރުކުރަން ކުރި މަސައްކަތް. އެހެނަސް އަޅުގަނޑު މިއަދު ފާހަގަކޮށް މި ކުރަނީ އަޅުގަނޑުމެންގެ ޑަބްލިއުޑީސީގެ ހީވާގި މުވައްޒަފުން މިއަދު މި ކުރި މަސައްކަތުން އަޅުގަނޑުމެން، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑެތި ކުންފުނިތައް އުޅުނުއިރުވެސް ނުކުރެވުނު ވަރަށް މި ބޭފުޅުން މިއަދު މިކަން ކުރައްވައިފި. އެކަމަށްޓަކާ ތިބޭފުޅުންނަށް ރައީސް އަދި ނާއިބު ރައީސް އަދި މުޅި ޓީމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން، ޝުކުރު ދަންނަވަން. މީގެ މި އިނގޭ އެއްޗަކީ އަޅުގަނޑު އަބަދުވެސް ބުނާ ވާހަކަ އޮންނާނެ، ހުރިހާ ކަމެއް ހާސިލް ކުރެވެނީ އެކުވެރިކަމާ، ލޯތްބާ، އޯގާތެރިކަމާއެކު ޓީމެއް ގޮތުގަ މަސައްކަތްކޮށްގެން. އެނޫން އެއްވެސް ގޮތަކަށް ކަމެއް ހާސިލެއް ނުކުރެވޭ. މިހާ ބޮޑެތި ކަންތައްތައް މި އަސްލު ކުޑަ ކަމެއް ނޫން، މި ވަރަށް ބޮޑު ކަމެއް މި ހާސިލް ކުރަނީ، ތި ފަށަނީ. މި ވަރަށް ގިނަ މަސައްކަތްތަކަކަށް ފަހު މި ހިސާބަށް މި އާދެވެނީ ވެސް. އެހެންމަ މި ޑަބްލިއުޑީސީ އަކީ މިއަދު އަޅުގަނޑު ހަމަ ހަވާލުވީއްސުރެ ވެސް ވަރަށް ހަރަކާތްތެރި، ވަރަށް ރަނގަޅަށް ހިނގަމުން އަންނަ ކައުންސިލެއް. ހަމަ ކުރީގަ އަޅުގަނޑު ހަވާލުވި ހުރި ރައީސް ވެސް އަދި މިއަދުގެ ރައީސް ވެސް އަދި ނާއިބު ރައީސް ވެސް، ކުރީގެ ނާއިބު ރައީސް ވެސް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް އެކުވެރިކަމާއެކު މަސައްކަތް ކުރަމުން ދާތަން މި ފެނިގެން މިދަނީ. މި އަޅުގަނޑު އަބަދު އެދޭ އެދުމެއް މި އެކުވެރިކަމާ އެއްކޮށް ހުރިހާ މަސައްކަތްކޮށް ކަންތައްތައް ކުރުން. އޭރުންނޭ ހުރިހާ ކަމެއް ވެސް ހާސިލް ކުރެވޭނެ. އަޅުގަނޑުމެން ހަމަ މިއަދު މި ފެށިގެން މިދާ މަސައްކަތުގަ ވެސް މި ފާހަގަވެގެން މިދަނީ އަޅުގަނޑުމެންގެ ގައުމަށް މި އަންނަ މީހުން ނޫން، އަޅުގަނޑުމެން ބޭރު ގައުމަކަށް ދިޔަސް ވަރަށް ބޮޑަށް ބަލާލާ ހިތްވޭ ސަގާފަތް. އެގޮތުން މާލޭގަ އަޅުގަނޑުމެން އައިސްފިއްޔާ މި ހުކުރު މިސްކިތް ތަންތަން ފެނިފަ ވަރަށް ގިނަ މީހުން ހަމަ ހައިރާންވޭ އެ ހުނަރު ފެނިގެން ދާތީ. އެ ހުނަރު އާލާކުރުމަށްޓަކާ އެ މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެން މި ކައުންސިލްތަކުގެ ވަރަށް ބޮޑު ޒިންމާއެއް. ހަމަ އެގޮތަށް މި އަޅުގަނޑުމެން އަޅާ ހެދުންތަކާ އެއްޗިހި މިހާރު މި މިސް ޔުނިވާސްގެ އަޅުގަނޑުމެން ވަރަށް އުފާވި ދޯ އަޅުގަނޑުމެންގެ ހެދުމެއް އަޅާލަން ކުއްޖަކު ދުނިޔޭގަ ހިނގާލަތަން ފެނުނީމަ. ހަމަ ގައިމުވެސް އުފާ ނުވާ މީހަކު ރާއްޖޭގަ ނެތް އެވާހަކަ ނުބުންޏަސް. ހަމަ ހިތުން އުފާވި. އެހެންވީމަ މީރި އަޅުގަނޑުމެންނަށް އެ ސަގާފަތް، ޑޮކްޓަރ ނަޒީރު ވިދާޅުވި ސަގާފަތް އެއީ ވަރަށް ބޮޑު އަމާނާތެކޭ. އޭތި އެބަ ޖެހޭ އެއް ޖެނެރޭޝަން އަނެއް ޖެނެރޭޝަން ގެންގޮސްދޭން. އެއީ މިއަދުގެ މި ޖީލުގެ ޒިންމާއެއް މާދަން ޖީލަށް ގެންގޮސްދިނުމަކީ. އެ އުފާވެރިކަން އަޅުގަނޑުމެން އިހްސާސް ކުރެވޭނެ އޭރު. އަޅުގަނޑުމެން މި މިސާލަކަށް ޕެރިސްއަށް ގޮއްސިޔާމު، ޕެރިސްގެ ޓަވަރ، އިޖިޕްޓަށް ގޮއްސިޔާމު، އިޖިޕްޓްގެ ޕިރަމިޑް، އަދި ހަމަ މި ވެނިސްއަށް ގޮއްސިޔާމު، ވެނިސްގެ އެހެރަ ބޮޑެތި މި ފައްޅިތަކާ އެއްޗިހި ވަރަށް ރީއްޗަށް ހަދާފަ ހުރި ތަންތަން. އަދި ހަމަ ސައުދީ ގޮއްސިޔާ މިސްކިތްތަކާ، އަދި މި ޖޯޑަން ތަންތާގަ މިހިރަ ބޮޑެތި މިސްކިތްތައް ރީތި ތަންތަން. އަދި އެ ކުރެހުންތަކާ އެއްޗިހި ހަމަ އަސްލު ވަރަށް އިންސްޕަޔާ ވާ ކަމެއް މި. މި އެމީހުން އެ ޒަމާނުގަ އެކަން ކުރި ގޮތް ހިތަށް ގެނެވުނީމަ އަޅުގަނޑުމެން ވަރަށް އިންސްޕަޔާ ވޭ. އެއީ ހުނަރު. ހުނަރު ނެތިއެއް އިޖިޕްޓުގެ އަޅާފަ ހުރި އެހެރަ މި ޕިރަމިޑްތަކެއް ނޭޅޭނެ. އެހެރަ ބޮޑެތި މިސްކިތްތަކެއް މި އަޅުގަނޑުމެން މި އީރާން، އިރާޤު ތަންތާ އެހެރަ ބޮޑެތި ރީތި މިސްކިތްތަކެއް ނޭޅުނީސް. އެއީ ވަރަށް ބޮޑެތި ހުނަރު. އެ ހުނަރުތައް ދަމަހައްޓަން އަޅުގަނޑުމެން މިއަދު މި ގައުމަށް ހަވާލުވެ ތިބި މީހުން މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. އެ މަސައްކަތް މިއަދު ކުރުމުގަ ވަރަށް ލީޑް ރޯލެއް އަދާކުރަމުން މިދަނީ އަޅުގަނޑުމެންގެ ޑަބްލިއުޑީސީގެ މެމްބަރުން. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ކުރިއަށްތަނުގައިވެސް މިގޮތަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން އަޅުގަނޑުމެން ގަސްތުކޮށްފަ މިވަނީ. ހަމަ ކޮށްފަ މި ކޮންމެ އަހަރެއްގެވެސް އިތުރު ހުނަރުތަކެއް އިތުރު ބަޔަކަށް ދަސްކޮށްދިނުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އަމާޒެއް. އަޅުގަނޑުގެ ފަރާތުން ތިބޭފުޅުންނަށް އަބަދުވެސް ލިބޭނީ ފަސޭހަތައް. އެއްވެސް ދަތިކަމެއް އަޅުގަނޑު ހުންނަ ތަނެއްގަ އެއްވެސް މީހަކަށް ނުވާނެ. އެ ޔަގީންކަން އަޅުގަނޑު ދެން އަބަދުވެސް. އަޅުގަނޑު މަސައްކަތް ކުރާ ތަނެއްގަ އަޅުގަނޑާއެކު މަސައްކަތް ކުރާ އެންމެންނަށްވެސް އަބަދުވެސް އޮންނާނީ ފަސޭހަވާނެ ގޮތް، ފަސޭހަވާނެ މަގު އަޅުގަނޑު ދައްކަމުން ދާނީ. އެއްވެސް ކަމެއް ނުކުރެވޭނެ މަގެއް އަޅުގަނޑު ދައްކާނަން، ކުރެވޭނެ މަގު ދައްކަމުން ދާނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލެއް އަސްލު ނުކުރަން އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ އެތައް މިތާ ދަތުރުކޮށްފަ ތިބި ހައިސިއްޔަތުން ވެނިސްގެ ޗަކަފެންގަނޑެއްގަ އެ ބޮޑު ވެނިސް މި އެޅީ މީގެ އެތައް ސަތޭކަ އަހަރެއް ކުރިން އެޅީ ކަނޑުދަތުރު ކުރުމުގެ މާބޮޑު ވަސީލަތެއް ނެތް، އިންޖީނެއް ނެތް. އެހެނަސް ދުނިޔޭގެ އެތައް މިތަނުން އެ ގަދަ ހޫނުގަ، ގަދަ ފިނީގަ އެއްޗިހި ގެނެސްގެން އޭރު ބޮޑެތި އިމާރާތްތައް މިއަށްވުރެ މާ އުސްކޮށް ހަދާފަ ހުރި އިމާރާތްތައް ތަނބެއް ނުޖަހާ މެދަށް ދޫކޮށްފަ ހުރި އިމާރާތް ހަދާފަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ކަންތައްތައް ކުރެވޭނެ ގޮތަށް ވިސްނާން އަބަދުވެސް ތިބޭ ކަމަށް ވަންޏާމު ކަންތައް ކުރެވޭނެ މަގެއް އަސްލު އަޅުގަނޑުމެންނަށް ފެނޭ. ހަމަ މަސައްކަތް ކުރާ އަޅަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދުވެސް މަގެއް ދައްކަވާ. އެ ހަމަ އަޅުގަނޑުމެން މި ފޮތުގަ އޮތް ވާހަކައެއް މި. އެ ދޮގެއް ނުކުރެވޭނެ. ފޮތުގަ އޮތީ އަޅުގަނޑުމެން މަސައްކަތް ކުރާށޭ ތިމަން ސުވާމީގެ ތިބޭފުޅުންނަށް ކާމިޔާބީ ދެއްވާނަމޭ. އެހެންވީމަ މިހާ ސާފުކޮށް، މިހާ ސާފު އިބާރާތުން އޮތް ވާހަކައެއް އޮތީމަ، އެއްވެސް ކަމެއް ކުރިމަތި ވެއްޖެޔާމު، އެ ކުރަންޖެހޭ ކަމެއް ވެއްޖެޔާމު، އެ ކުރެވޭނެ ގޮތެއް އޮންނާނެ. އެކަން ހޯދުމަކީ އިންސާނާގެ ބުއްދިން އެކަން ކުރެވޭނެ ކަންތައްތަކެއް. އެހެންވީމަ އެގޮތެއް ފޮތުގައި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަ މަންޒަރަކީ އެކުވެރިކަމާ، ލޯތްބާ، އޯގާތެރިކަމާއެކު ކަންތައްތައް ކުރަން ދިމާކުރީމަ، އެ ހެޔޮ ނިޔަތުގަ ދިމާކުރީމަ، އަސްލު އެކަންތައްތަކަށް މަގުފަހިވެގެން އެބަ ދޭ. ކޮންމެ ކަމެއް ކުރާ ހުންނާނެ ދަތިތަކެއް އުނދަގޫތަކެއް ހުންނާނެ. ކޮންމެ ކަމެއް އިންތިޒާމް ކުރާ ދަތިތަކެއް އުނދަގޫތަކެއް ހުންނާނެ. އެކަމަ ދަތި އުނދަގުލަކީ ކަން ނުކުރާންވީ ސަބަބެއް ނޫން. އަދި އެކަކު އަނެކަކަށް ދިމާވާ ކުދިކުދި މައްސަލަތަކަކީ ވެސް އެހާ ބޮޑެތި ކަންތައްތަކަށް ނުހަދާ ތަންކޮޅެއް އީޒީކޮށް ނަގާލައިގެން ދިޔުމަކީ އަސްލު ވަރަށް މުހިއްމު ކަމެއް. މި އަޅުގަނޑުގެ ގާތްގަނޑަކަށް 35 އަހަރު ކެރިއަރގަ އަޅުގަނޑު އަބަދުވެސް ބުނާ ވާހަކައެއް ދަތި އުނދަގޫ ކަމެއް ދިމާވެއްޖެޔާމު ހިތްވަރުލާފަ އެއްވަރަށް އިތުރު ހިތްވަރުލާ މަސައްކަތް ކުރާށޭ. އަދި އެއްކޮށް އުޅޭ ކޮލީގްސްއަށް މައްސަލަ ޖެހިއްޖެޔާމު މި ހަމަ ވާހަކަ ދައްކާ ހައްލު ކުރާށޭ. ހުރިހާ ކަމެއްގެ ހައްލަކީ ވާހަކަ ދެއްކުމޭ. ވާހަކަ ނުދައްކާ ހައްލުވާ އެއްވެސް ކަމެއް ނޯވޭ. ވާހަކަ ނުދައްކާ ކާމިޔާބުވާ ހަމަ އެއްވެސް ކަމެއް ނޯވޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ވާހަކަ މި ދައްކާލީ ހަމަ ރާއްޖެ މުހިއްމު ވާހަކަތަކެއް، އަޅުގަނޑުމެން މުހިއްމު ވާހަކަތަކެއް މިއަދު މިތާ ދައްކާލަން. އެހެންވީމަ އަޅުގަނޑު އަދި ހަމަ މި އަޅުގަނޑުމެން ހުނަރު ޕްރޮގްރާމްގަ ބައިވެރިވާ ބޭފުޅުން ހަމަ އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލަން މުހިއްމު ވާހަކަތަކަށް ވާތީ އަޅުގަނޑު މި ހިއްސާކޮށްލީ. އެއީ އަޅުގަނޑުމެންނާ ތިބޭފުޅުންނާ ވަރަށް އެއްކޮށް މިއަދު މަސައްކަތް ކުރަމުން ދާނީ. ކުރަމުން ދާއިރުގަ ހަމަ ކަމެއް ދިމާވެ އަޅުގަނޑުމެންގެ އިންތިޒާމްތަކުގަވެސް ކަމެއް ހުރެދާނެ. އަޅުގަނޑުމެން ނުބުނާ އަޅުގަނޑުމެން މި ޕާފެކްޓް މީހުންނެކޭ. އިންސާނުންނަކީ މި އުނި ކަމަކާއެކު އައިސް ތިބޭ ބައެކޭ. އުނި ހުންނާނެ އަޅުގަނޑުމެން ވެސް. އެހެން އެކަކުގެ އުނި ސިފަ މި ކަވަރ ކޮށްދޭނެ އަނެކަކުގެ މޮޅުކަމުން. އެގޮތަށް މިކަން މި ދަނީ، ހިނގަމުން މި ދަނީ. އެހެންވީމަ މި ލަފާ އަހައިގެން ލަފާ އެހުމަކީ އެއްގޮތަކަށް ވެސް އަނެކަކު ދަށްވާ ކަމެއް ނޫން. ލަފާ އެހުމަކީ އެއީ މޮޅު ކަމެއް. އެކަކަށް ހުރިހާ އެއްޗެއް ނޭނގޭނެ. އެހެންވީމަ މި އަޅުގަނޑުމެން އެންމެން މިތާ މި ތިބީ މިއަދު. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިއަދު އެދެނީ މި ތިބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެއްޗެއް މި ކިޔަވާދޭން އޮތީ ވެސް ކިޔަވާދެއްޗޭ އަޅުގަނޑުމެން މީހުންނަށް ވެސް. އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭނަމޭ އަޅުގަނޑު ފަރާތުން އިވުނު އެއްޗެއް ތިބޭފުޅުންނަށް ކިޔަވާދޭން. މިއަދު އެގޮތަށް މި ހިނގަމުން ދާނީ ހަމަ އެއީ މި ގިވް އެންޑް ޓޭކް އެއްޗެކޭ މި އެއްޗަކީ މި ކިޔެވުމަކީ އަސްލު. އެހެންވީމަ މި އެއްވެސް ބޭފުޅަކު އަޅުގަނޑު ފަރާތުން އެއްވެސް ކަމެއް ގޯސްކޮށް ނޫނީ އެގޮތަށް އިހުސާސް ވަންޏާ ވެސް، މި އިންތިޒާމުގެ ކަމެއް ގޯސް ވަންޏާ އިހުސާސް ވަންޏާ ހަމަ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެން ކައިރި ބުނެލަދެއްޗޭ. އަޅުގަނޑު ހަމަ އެދެން ހަމަ ސީދާ މި ރީއްޗަށް ދިމާލަށް ބުނަން. ހަމަ ރީއްޗަށް އިޙްތިރާމާއެކު ބުނެވޭނެ. އެކަ އަޅުގަނޑުމެން މި އިންތިޒާމްތައް ހިނގަމުންދާއިރުގަ، މި އިންތިޒާމްތައް މިހިނޭ އެހެނޭ އަޅުގަނޑުމެން ނެތި ބުނީމަ، ދެން އަންނަ ފަހަރަކަށް އަޅުގަނޑުމެން ރަނގަޅެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު މި އަބަދު ގެންގުޅޭ އުސޫލެއް މި ބައެއް ފަހަރު މި ހިނގަންވެސް ނުޖެހޭނެ ވަރަށް ސީދަލަށް ހަމަ އަޅުގަނޑު ބުނަމުން ދާނެ. އެކަމް އެހެން އެ ގޮތަށް މި ހަދަނީ އަސްލުގަ ވަރަށް ބޮޑު މަގުސަދެއް. އެއީ ބޭނުންވަނީ އަސްލު ރަނގަޅުވާން، ބޭނުންވަނީ ކުރިއަށް ދާން. އެހެން ނޫނިއްޔާ ކުރިއަކަށް ނުދޭ. އެއްވެސް މީހަކަށް މި އެމީހާ ނެތްތަނެއްގަ އެވާހަކަ ދައްކައިފިޔާމު އޭގެ ހައްލެއް ނުލިބޭނެ. ހައްލެއް ނުލިބޭނެ. ހައްލެއް ހޯދަން ބޭނުން މީހެއް ވެއްޖާމު އެމީހާ ހުރި ތަނެއްގަ އެމީހާގެ ވާހަކަ ދައްކަން ޖެހޭނީ. އެހެން ނޫނީ އެއީ ގޯސް ކަމަކަށް އެ ހުޅުވެނީ އަސްލުގަ. ހައްލު ބޭނުމީ އެމީހާ ހުއްޓަ ވާހަކަ ދައްކަން ޖެހޭނީ. ނެތިއްޔާ ވާހަކަ ދައްކައިފިއްޔާ ހައްލު ހޯދާކަށް އެއީ ކޮންމެސް ވަރެއްގެ މައްސަލައަކަށް އެ ދިމާލަށް ދަތުރުކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ހެނދުނު ހޭލައިގެން މި އަންނަނީ ހަމަ ގައިމުވެސް އެންމެ ކަމެއް ހާސިލު ކުރަން. މި އަންނަނީ ހުރިހާ އެންމެން އުފަލާ އަރާމާ ހިތްހަމަޖެހުމުގަ ދުނިޔޭގަ އުޅުމަށްޓަކާ ހެނދުނު ހޭލައިގެން ވަޒީފާއަށްވެސް މިދަނީ، ހެނދުނު ހޭލައިގެން މިސްކިތަށްވެސް މިދަނީ، ހުރިހާ ކަމެއްވެސް މި ކުރަނީ. ފައިސާ ހޯދާކަށެއް ނޫން. ފައިސާ ހޯދުމުގެ ސެކަންޑްރީ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ވެސް މި ކޮންމެ ދުވަހަކުވެސް ހެނދުނު މި ކޮންމެ ދުވަހަކުވެސް މި ކްލާހަށް އައިސް އަދި އޮފީހަށް އައިސް އަދި އެހެން ކަމަކަށް އުޅެފަވެސް ރޭގަނޑު ނިދާއިރު ހިތްހަމަޖެހިލައިގެން އުފަލާއެކު ނިދާލެވޭ ގޮތަށް ވެއްޖާމު އެއީ އެ ދުވަސް ކާމިޔާބު ދުވަހަކަށް އެވީ. އެހެންނޫނީ ކާމިޔާބު ދުވަހަކަށް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ވާހަކަ ނިންމާލަން ވެސް އަޅުގަނޑު ހަމަ އެދެނީ މި މަސައްކަތުގަ ތި ބައިވެރި ހުރިހާ ބޭފުޅުންނަށް ކާމިޔާބީ އަދި ތިބޭފުޅުން އަޅުގަނޑުމެން މި ހުޅުވާލުމުގަ މި ބައިވެރިވެ ދެއްވީތީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން މިގޮތަށް މި ހުޅުވާލާ ޕްރޮގްރާމްތަކުގަ ތިބޭފުޅުން ބައިވެރިވެވަޑައިގެން އަދި ތިބޭފުޅުންނަށް ލިބޭ ހުނަރުގެ ޒަރީއާއިން ތިބޭފުޅުންނަށް އަދަށްވުރެ އުފާވެރި ފާގަތި އަދި މުސްތަގުބަލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަދި އެއްފަހަރު ހަމަ އަޅުގަނޑުމެން ދައުވަތަށް ގަބޫލުކޮށް ޑޮކްޓަރ ނަޒީރު ވަޑައިގެން ދެއްވީތީ އަދި ހަމަ މި ޕޮލިޓެކްނިކްގެ ބޭފުޅުން މިހާ ކާރިން މިކަން އަޅުގަނޑުމެންނަށް ކޮށްދެއްވީތީވެ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެން އެންމެން ގުޅިގެން އިރާދަކުރެއްވިއްޔާ މި ރާއްޖެއަކީ ހުނަރުވެރިންތަކުން ފުރިގެންވާ ރާއްޖެ ހަދަން މި ކުރާ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ކާމިޔާބުވާނެ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، މި އުފާވެރި ހަފްލާ މިހާ ހިސާބުން ނިމިގެން މިދިޔައީ. މި ރަސްމިއްޔާތުގައި ބައިވެރިވި ހުރިހާ ބޭފުޅުންނަށް މާލެ ސިޓީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަރާތުން ޝުކުރު ދަންނަވަން. މި ހަފްލާ ނިމި، މޭޔަރ އަދި ޝަރަފްވެރި މެހެމާނާއެކު ގުރޫޕް ފޮޓޯއެއް ނެގުން ކުރިއަށްދާނެ. ހުރިހާ ބޭފުޅުން ވެސް ގުރޫޕް ފޮޓޯގައި ބައިވެރިވެދެއްވުން އެދެން. ހުރިހާ ބޭފުޅުންގެ ޝަރަފްގައި ބިލެއް މީރު ކޮށްލުމެއް ފަސްޓް ފްލޯގައި އޮތް ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ.